อัปเดตล่าสุดตอนนี้น้องอ๊ะอายล่อหมุ่นออกจากบ้าน มุ่งหน้าไปที่งานในค่ำคืนนี้ โดยมีแม่ๆ ทั้งวงปักหมุดแผนที่ให้เรียบร้อยติดต่อกัน ค่ำคืนนี้บันเทิงแน่นอนบนเวทีของเสียงวิหก ทักทายสบายดี FC แฟนคลับก็แล้วกัน มาพบมาพ้อช่วงสายๆ บ่ายๆ อากาศก็ค่อนข้างว่าฮ้อนอบอ้าว แสงแดดส่องตลอดเช้า ท่านผู้ชม FC แฟนคลับ บ่คิดบ่ฝันว่ามันจะเป็นแบบนี้เนาะ ยามหนาว แต่ว่ากลับกลายว่ามันฮ้อน ท่านผู้ชม คันสิเว้าแล้วฤดูหนาวอยู่ทางหัวเชียงเวียงจันทน์นี่ก็เพียงแต่เดือนเดียวเท่านั้น เหลือนั่นก็จะเป็นอันนาฤดูฮ้อนหมดแล้ว ท่านผู้ชม FC แฟนคลับ ฮอดยามฤดูฮ้อนมาก็ฮ้อน ฮ้อน ฮ้อน เอาแท้ว่าฮ้อนจนไปฮอด 40 องศาก็มีเนาะ ให้ทุกคนระมัดระวัง เดี๋ยวจะเจ็บไข้ได้ป่วยคือน้องอ๊ะอาย สกุณาพรเด้อ เอา คลิปนี้ก็เมื่อ 1 ชั่วโมงที่ผ่านมาเนาะ เห็นรูปภาพการเคลื่อนไหว เห็นแม่ตุ๊ตู่ประกายดาว เพิ่นออกมาโพสต์เคลื่อนไหวเกี่ยวกับอ๊ะอายเนาะ เพิ่นบอกว่า หม่ามี้ส่งตำแหน่งที่แสดงให้หลานแล้ว แม่ๆ เข้ากลุ่มมาให้กำลังใจพ่อจ๋ากับหลานน้อยกันค่ะ ว่าซั่นเด้ พ่อจ๋ากับหลานน้อย ว่าซั่นเนาะ แล้วก็พร้อมลงรูปภาพบอกว่า หลานเดินทางมางานแล้ว แม่ๆ เข้ากลุ่มมาให้กำลังใจหลานน้อยแน่เด้อจ้า ว่าซั่น ทักแชทเพจหมอลำเสียงวิหกค่ะ แล้วก็พร้อมแคปโตส่งตำแหน่งให้อ๊ะอายในส่วนตัวบอกว่า ส่งโล อ๊ะอายบอกว่าส่งโลมาให้แน่จ้า ว่าซั่น เพิ่นก็ส่งไปว่า ติดถนนเลย มาง่าย ว่าซั่น ท่านผู้ชม จังหวัดขอนแก่นเด้อ ทุกคน FC แฟนคลับเอ้ย อันนี้คือการเคลื่อนไหวล่าสุด หลายคนตั้งตารอคอกรอคอย เพื่อจะเห็นน้องอ๊ะอายเข้ามาแสดงในค่ำคืนนี้ ก่อนหน้านี้ 3 ชั่วโมง เขาเจ้าก็มีการโทรหากัน ได้โทรวิดีโอคอลหากัน เช็คเบิ่งสภาพร่างกายอ๊ะอายว่าเป็นจั่งใดเนาะ อีหล่าหายไข้แล้วค่ะ พร้อม 100 เปอร์เซ็นต์ คืนนี้เจอกันนะคะแม่ๆ ว่าซั่นเด้ อำเภอแม่นหยังนี่ อำเภอพล จังหวัดขอนแก่น ซั่นบ่ ท่านผู้ชม FC แฟนคลับเนาะ นั่นหมายความว่า FC แฟนคลับเนาะ ที่ยกเลิก บ่ไปงาน บ่ไปหน้าเวที เพราะว่าน้องอ๊ะอายบ่ได้ไปนั่น ค่ำคืนนี้เจอกันแน่นอนเนาะ ผู้ใดบ่ไปสองสามงาน งานค่ำคืนนี้ให้เตรียมตัวเอาไว้เลย อ๊ะอายพร้อมที่จะบรรเลง พร้อมที่จะระเบิดความม่วนความมันให้กับบรรดา FC แฟนคลับ ให้หายคิดถึง ให้จุใจไปเลยทุกคนเนาะ ให้จุใจไปเลย ทุกคนสิว่าแนวใดก็ว่า มื้อแลงนี่น่ะ จะมีอิหยังมาเซอร์ไพรส์บ่ จะมีเพลงใหม่บ่ จะเพิ่มโชว์นู่นนี่นั่นบ่ บอสนก บอสนุ กับอันน่ะยายสา จะมีอิหยังมาเซอร์ไพรส์กันบ่ ในบนเวทีในค่ำคืนนี้ หลายคนคองคอยบ่เห็นหน้าอ๊ะอายนี่ประมาณ 2 วัน ก็เหมือน 2 ปี ท่านผู้ชม เหมือน 2 ปี เพราะว่าบางคนนี่ต้องยอมรับว่าบางคนนี่ตัดสินใจไปหน้าเวทีนี่ก็เพราะอ๊ะอายเท่านั้น เพราะตัวน้องอ๊ะอาย คันบ่มีอ๊ะอายบางคนก็บ่ยอมไปฮอดหน้าเวที เบิ่งแหมทุกคน ความเขาเจ้ามักนะ บางคนก็เป็น FC ของเสียงวิหก แล้วก็อ๊ะอายเข้ามาก็เป็น FC อ๊ะอาย แต่ว่าบางคนนี่บ่ฮู้จักเสียงวิหกเนาะ จนอ๊ะอายเข้ามา ฮู้จักอ๊ะอาย มักอ๊ะอายแล้ว จึงไปติดตามเสียงวิหกนำ เพราะฉะนั้นคันมื้อใดบ่มีอ๊ะอายอยู่บนเวที คือมื้อนั้นเขาจะบ่ยอมไป บางคนบ่เคลียร์โทรศัพท์ซ้ำ บ่ยอมไปหน้าเวที อันนี้คือความฮักความแพง เขาเอิ้นว่า คือมันมหัศจรรย์แหม บ่เคยพบหน้ากัน บ่เคยฮู้จักกัน มาฮู้จักกันทางออนไลน์เท่านั้น แล้วก็มาฮักมาแพง มาติดอกติดใจ บางคนมื้อหนึ่งคันบ่ได้เห็นข่าวๆ ของอ๊ะอายเนี่ย มันกินข้าวบ่ลำ กินน้ำบ่แซ่บ เป็นสั่นๆ เซ็นๆ มันจะเป็นลักษณะแบบนี้นะ ทุกคน FC แฟนคลับเอ้ย นะ เดี๋ยวขอไปอ่านคำคิดคำเห็นก่อน หลังจากเขาเจ้าฮู้ข่าวว่าอ๊ะอาย กำลังเดินทางมาเนาะ คนนี้บอกว่า น้องมารถกับไผจ้า ว่าซั่น คืนนี้เจอกันจ้า ว่าซั่นเด้ มานๆ เด้อจ้า คืนนี้ ว่าซั่น ผู้นี้ก็บอกว่า คืนนี้เจอกันนะคะ ว่าซั่นเด้ ผู้ต่อมาบัดเนี่ย บอกว่าจั่งใด สู้ๆ สู้ๆ เด้อ ว่าซั่น พุ้นน่ะ หลายคนก็บอกว่าสู้ๆ เนาะ แต่ว่าอาอายก็คงจะหายดี 100 เปอร์เซ็นต์นั่นแหละ คันบ่ซั่นเพิ่นก็คงจะบ่มาเนาะ ท่านผู้ชม FC แฟนคลับเนาะ โอ้โหย ก็เป็นตาฮักเป็นตาแพง คนนี้บอกว่า อีหล่าน้อย ว่าซั่น ขอให้น้องอาอายสุขภาพร่างกายแข็งแรงนะคะ ว่าซั่น ว่าจั่งใด ผู้นี้บอกว่า น้องเอ็กตร้าหายยังคะ ยังบ่หายเด้อ เอ็กตร้ากะออกจากโรงพยาบาล คือมานอนกองกัน ดูแลกันอยู่หั่นแหละท่านผู้ชม ผู้นี้บอกว่า หายแล้ว ลุยจ้อย คุยจ้อยจ้อย มาค่ะ คิดถึงแล้ว ว่าซั่นเด้ อาอายหายไข้แล้ว สู้ๆ นะคะ คนเก่งของทุกๆ คนค่ะ บ้านฮักบอสน้อย อาอายเตรียมมาลัยกลุ่มปิด ให้ล่าต้อนรับวันหายไข้ค่ะ สู้ๆ อ้าว แม่นบ่ โอ้ย ท่านผู้ชม FC แฟนคลับ ข้อยบอกไปแล้ว บ้านฮักของน้องอาอายนี่มีหลายบ้าน มีสี่ห้าบ้าน แต่ว่ามันจะมีบ้านฮักบ้านหลังนี้แหละ บ้านฮักบอสน้อยอาอายนี่นะ คือทุกเทศกาล ทุกโอกาส ทุกงาน บ่ว่าจะเป็นงานยินดีก็เตรียมไว้ให้มาลัย บ่ว่าจะเป็นงานหายเจ็บไข้ได้ป่วยก็เตรียมมาลัยเอาไว้ให้ มื้อนี้เตรียมมาลัยผูกคอต่อแขน มาลัยฮับขวัญอาการป่วย มันจะเป็นคือแบบสมัยก่อนอยู่บ้านเจบ่าวลาวคือกันได๋ คนเฮาเจ็บไข้ได้ป่วยแล้วก็สิผูกคอต่อแขน คนที่ไปผูกคอต่อแขนนอกจากจะเอาฝ้ายไปผูกแล้วก็จะเอาเงินนั้นมัดห้อยใส่นำ เพื่อเป็นขวัญกำลังใจให้คนไข้คนป่วยหั่นน่ะเนาะ อันนี้ก็คือกันนี่ มาลัยนี่ก็ส่ำกับงานผูกคอต่อแขนนั่นแหละ เป็นการฮับขวัญเนาะ เอาน้องอาอายหายดีมาขึ้นเวทีอีกครั้งหนึ่ง โอ้ย สุดยอด ขอปรบมือให้เด้อ บ้านฮักบอสน้อยอาอาย ปรบมือให้เลย หมดสู่ผู้สู่คนเด้อ บ่แม่นแต่ผู้เดียวเด้ มีจักกี่ร้อยกี่พันคนอยู่บ้านฮักบอสน้อย ขอปรบมือชมเชยให้พวกเจ้าเด้อ ที่ฮักน้องอาอายแบบบ่จางหาย บ่ว่าจะเจ็บไข้ได้ป่วย จะว่าจะยินดีปรีดาวันกอกวันเกิดอีหยัง พวกเจ้าทุ่มให้เต็มที่ งานนี้ต้องฝากไว้ในอ้อมอกอ้อมใจ FC แฟนคลับอีกคลิปก็แล้วกันเด้อ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า คืนนี้สนุกแน่นอน สบายดี